저덤어야 제가 당신의 이름은 승배와 회한 사나운 영혼에 도전해 향하시어 길들이고 창백한 돌봄으로 가르침으로 우리가 본능을 남게 하여 곤충과 야수 모두를 위한 세상을 주셨나이다. 모노몬 모노몬 나오는 거겠지 모노몬. 모노몬 뭐가? 게임은? 주인공이 모노몬인 거 아니야? 아 스승이 모노몬이니까. 오 잘했다. 이거 같이 못한 캐릭터. 뭐지 근데? 의미불명이네. 근데 여기에 두면 너무 시끄럽지 않을까? 여기에 둘게. 좋아. 막 마우스랑 이런 게. 그치. 공허. 옛날 일로. 시작되었어. 근데 마우스 필요 없잖아 이거. 몰라. 마우스 공격 아닌가? 아 이거 초반에 몇 번 했었는데. 앞으로. 아 X가 공격이래. X? 그럼 마우스 필요 없을 수도 있겠다. 아 이렇게 가라고? 이지. 아! 어? 저안 필요. 아니 못 봤어. 죽여야 돼? 점프가 안 되네? 어? 아 Z. 아 오케이. 나이스. 아 죽여야 되는구나. 네, 아까 전에 그냥 때린다. 그게 아니라 뭔가 돈을 주는 것 같았는데. 아, 사라졌어. 디스폰되나 봐. 빨리 갈게. 아니 이거 Z를. 뭐야? 저기 또 벌레가 있네. 와 이것도? 돈. 이게 뭐냐? 이제? 어떻게 올라가지? Z가 너무 불편하다. 키 몇 개 못 봤구나? 그럴 수 있죠. Z가 못 올라가는데? 아 됐다. 오! 길게 누르면? 아니 Z 스페이스 엔드 때. 아 아닌가? 아 길게 누르는 거 맞아. 길게 누르면? 아 이렇게. 응. 이렇게. 아니야! 위에 찔리면 되나? 점점? 몰라. 찔러볼까? 찔러보고 싶다. 여기서 올라갈 수 있는 걸까? 아닐 듯. 어머! 아, 아닐 것 같아. 저 뒤에 배경인 것 같아. 아 씨발. 욕하면 안 되는 거 아니야? 되게 고품격 방송이야? 뭐라고? 이거 되게 고품격 방송이야? 몰라 아니 그냥. 아 제발. 여기 제발 이렇게. 오 됐어. 응. 굿. 예이. 이제? 조사. 고귀한 존재들 당신들을 예발한다. 우리의 이런 이게 위대한 힘이 있다. 영혼을 집중해 꿈만 같은 일을 이룰 수 있다. 정말 그 영혼을 모으. 영혼을 집중해 치유할 수 있다. 길게 누르기. A. 굿. 조사. 아까 했던 거구나. 뭐야? 다 했잖아. 아 이리 가라고? 저도 죽이는 건가? 여기까지. 안돼 제발. 잠깐만. 아 별거 아니네. 근데 플랫폼만 너무 못한다. 오케이 나이스. 저거는? 그래도 금방 익숙해지겠네. 저건 어떡해? 뭐라고요? 저그 뿔이 있잖아. 저걸 때리면 까져. 근데 가면서 때려야 되는 건가? 아니요 오! 뭐 한 거지? 자 이거 좀 한번 가고 이거 집중. 고. 아, 나이스. 뭐라는 거야? 아, 힐! 피치하는 거구나. 안 돼. 가자! 나이스! 아니야! 다시 갔다 올까? 다시 가도 되나? 해볼래? 집중! 네. 스트레스 받아. 아까 밑에도 기었어. 다시 어떻게 돌아가지? 어떻게 돌아가지? 밑으로 가야 되는 거야? 진짜? 안돼! 오! 준 잘하고 있어. 이상하네. 이거를 굿! 일로 가는 거지? 우선 그렇지. 우리의 법을 준수하라. 왕과 창조재단에 들어오는데 왕은 왕격을 목격하라. 신성중지? 여기까지가 튜토리얼이야. 진짜? 왜 어떻게 알아? 이 안에 들어가 두개 더. 얼마나 깨야 돼 이거? 넘어도 될까? 왜? 약간 길들이 있어. 진짜? 일단
10분도 안 돼서 튜토리얼 깼어. 오. 날상. 세계말 사라져가는 땅에 있고. 에? 마다울라 미수 마다울라 미수. 보다시피 마을이 조용하고 다른 주민들은 모두 사라졌어. 아! 우리 마을 아래에는 위대한 왕국이 있었어. 근데 뭐야, 우리가 꿈을 찾아서 가고 있는 거야? 모르겠네. 내 목표가 뭐지? 일단 뭐 아직 가볼래? 와 이런 게 하나씩 있구나. 귀엽네. 고고. 자, 지도 작성 물품을 전달할 수 있는. 아직은 아닌 거지. 가질 때 차이. 지도 있으면 좋겠다. 이건 뭐지? 그게 우물이었어. 어? 그게 우물이었어. 들어가면 안 돼? 아니 여기가 지금부터. 그래? 와 근데 이거 챕터에 표시되는 거 너무 예쁘다. 그래서 꼭 해야지. 쟤 죽여. 귀여워. 이때. 너 닮았다. 헤! 손 마음이 아파서 죽여 있으니까. 저 위로 올라가야 되는 거지. 쟤도 죽일 수 있나? 기다렸다가. 헤! 저는 어디까지? 여기까지 했어. 그래? 들어가. 여기 왔던 것 같아. 와 진짜 예쁘다. 타이포도 예쁘네. 아니고. Có à, muốn đồ ải lắm nè. 너무하네. 미드랑 소리 무척 좋아해요. 물음표가 엄청 작네. 이건 열리는 걸까요? 아, 이 글씨체가 한국어로 이렇게 나오는 건가? 그런 거 아니야? 그래서 이렇게 뭔가 물음표가 한국 내용 못 들었어. 뭐라는 거야? 아무튼 이 소리 좋아한다고? 뭐래? 저 아리 뭐가 따뜻하고 어쩌고. 아, 이 알을 때리는 거구나. 와, 근데 나한테 이 조명에 따라다니는 거 너무 좋다. 우리 이런 거 하자. 진짜 개발자의 걱정이 그치. 이런 괜찮잖아. 우리 이런 거 하자. 내리랑 같은. 너 너무 Có 귀여워. à, 아니야. muốn đồ ải lắm nè. 알았어. 근데 이 뒤로 때리니까 뭔가 엄청 귀엽다. 이렇게 보여? 뒤로 때리는 건 필요 없어. 그냥 화살표를 뒤로 하고 이렇게 뒤키. 진짜 개 귀여워. 근데 다니는 애들 저거를 치면 돼. 들어가면 안 됐던 것 같아. 그냥 가면 되는구나. 왜지? 내 보여. 안 돼. 제발. 앞으로 가면서 때리면 안 되나? 나 죽기 직전이야. 더 내려올 것 같지? 뭔가 힐 포인트가 있으면 좋겠는데. 중간 세이브 어디였을까? 아직 안 쓴 세이브가 없어. 써버려서. 이거 제하다가 껐던 거. 우리가? 여기네. 여기서 저렇게 떠나야 돼? 빨리 볼까? 할 수 있어. 몰라. 이게 맞지, 이게? 응. 얘네 또 죽이면서 가야 돼? 안 가. 죽으니까 돈 크게 나왔어. 진짜? 돈이 없어졌어. 근데 꼭 돈이 있어야 될까? 나중에 업그레이드 해야지. 업그레이드. 나 지금 또 두 개나 앞이 가는데. 여기 1포인트가 없잖아. 에디. 어떡하지? 그래도 저거 다 차면 되게 해주는. 뭐? 나 왜 이렇게 못하지? 봐라. 가만히 서 있어야 되는구나. 달려들지 말고. 아하. 근데 내일 때문에 못했지. 내가? 아니, 뭐가? 이 밑에 플러스, 뭐가 넉백된다는 게? 괴물이 맞을 때마다 못했지. 내가? 아니. 뭔 소리로? 괴물 때문에 뒤로 간다고. 너도 뒤로 가는데? 내가 넉백되던데? 여기 나 영문 있어. 나 여기서 죽었다는 뜻인가 봐. 그치? 미친. 아니야? 존나 세. 없어졌어. 그럼 아까 그거 뭐였어? 주간자랑 싸워야 그치? 맞지? 맞는 건지 알아? 아무튼 나긴 나였어. 어? 파이팅! 근데 이런 콘텐츠가 정말 재밌을까? 편집하면 되겠잖아. 편집을 해야 되잖아. 응. 어떻게 편집해야 재밌을까? 그냥 나 화만 내는 게.
사람들은 화내는 거 좋아하지. 그래? 아 진짜 세게 야 다 자기가 잘하는 근데 우리 돈이 쪼개가 됐잖아 거 잡으면 그걸 못 잡으려니 머리 돌렸어. 내가 답답해? 얌전했어요? 이제 또 나의 이런 거 싸워야 되는 거잖아 내 뒤로 가면 안 돼. 왜? 처음 아까 처음처럼 응. 마주치면 그냥 뒤로 PT했다가 돌아오면 돼. 아 이기라고 하지 말고 타이밍을 잘 맞춰야 돼 그 이번엔 하나만 가입었어 근데 얘를 보면 도망가? 아닌데? 이건 쳐야 돼. 예! 어? 뭐지? 오! 오! 날 도와주네. 제가 내가 주네. 원래 있던 데 돈을 주는 걸까? 그런가 봐. 돈 엄청 주네. 잘못 잡아야 돼. 아이씨 너무 어? 뭐지? 나 뭐지? 나 뭐였지? 어땠어 방금? 방금 플레이 어땠어? 방금 플레이. 솔직하게. 너무 잡혔어. 어떻게 알았던 것 같아? 나랑 피한다고 피했는데 걔가 공격할 때 가까이 붙어야 돼. 가까이? 낫으로 찍을 때 가까이 붙으면 피할 수 있어. 근데 넌 피하기가 어렵잖아 왜냐면 멀리를 찍어가지고 응. 가까이 붙으면 가지고. 아... 나도 그 생각을 하긴 했거든 근데 내가 충분히 가까이 붙지 않은 걸까? 나 아직 그 폰을 잘 모르겠다. 막 때리고. 내가? 아니 걔가. 아 네! 알았어 오케이 다른 나 방금 리듬 갈게 하자 굿! 히히히 딱 70만 주네 아까 70주지 않았나? 아니나? 한다 받았을 때 70이었는데. 그럼 진짜 내 누적 돈이야 아 아니야 아, 걔 받았어. 장판이 뛰어야 되네 맞지? 응. 역시 제일 못 깨서 그때 적었던 거 같지? 몰라 이제 생각하고 싶잖아 님 다른 데 먼저 돌아버리래. 아니 널 끊겠어 다른 데 가는 방법이 있나? 아 문으로 떨어지지 말고 저 거대벌레 가는 방에 아래쪽에도 길이 있어. 진짜? 게임 잘해주고 있어. 그치 내가 생각해 내가 잘한 것 같아 올라오고 유후 진짜 밑에도 길이 있어. 아 그러네 응. 누적돈이네 그 왔던 데를 꼭 이렇게 넣긴 해야 되는구나 어머? 더러워 아 어떡해 치고 튀고 치고 엄청 피하고. 빨리 뒤로 튀어야겠다 근데 나 뭐 치긴 했어 응. 두 방에 맞췄어. 진짜? 이걸 어떻게 해야 이 맵을 깨는 걸까? 아니야 이게 아니야 아씨 부자 됐어 미치고 오 안돼 어땠어? 방금 플레이? 빨리 어떻게 생각해? 점프를 했다면 좀 나았을 그래? 근데 나 점프 했는데 하지 않았어? 점프했어? 저 장판 피할 만큼은 점프된 거 같잖아. 아 오래 누르고 있어야 되나? 너 흥분해서 눌러서 뗐나 봐. 아 길게 누르는 거 어렵네. 헷갈리면 그럼 이게 어떻게 된다고? 모르겠어.
한 대 빡 때리고. 너무 나와버려. 설마 리셋인 건가? 오 어때? 가망이 뭐야? 진짜? 가만히 보였대. 게임을 하게 돼서 나도 솔라이크 플랫폼에 좀 익숙해지면 좋겠다. 어떤 게임 있어? 아니 뭐 그런 건 잘 없지만 할 수 있는 건 좀 많아지지 않을까? 요즘에 메트로벤이라고 하죠. 뭐라고? 메트로벤. 뭐래? 솔라이크를? 플랫폼 뭐 뭐? 오, 아! 아 이게 아니지! 아 말았다 나의 문제를. 문제를 알았어. 문제를 알았어. 자꾸 스페이스바를 누르네. 스페이스바가 무슨 키인데? 아무키도 아니야. 이거 못하나? 키 맵핑? 키보드. 있다. 제발. 이게 너무 힘들어. 이렇게 해야겠어. 다시 해볼게. 오케이. 아, 나이스. 아무튼 액션 어드벤처인데 응. 그 중에서 맵이 되게 크고 맞던 데도 다시 가야 되고 하는 것 같아. 이거 어떤 데 다시 가야 돼? 이걸 뭐라고 한다고? 메트로벤이. 메트로벤이요? 아니 이게 머리를 이렇게 한 번 하지 않으면 Z를 잘 누르거든. 근데 아까처럼 뭔가 다급해지면 막 스페이스가 이렇게 미친 수준에. 지금 스페이스바가 좀 바꿔놨어. 이랬는데 못하면 진짜 기억이. 그거는 X. 내가 걸어서 그렇게 해요. 아니야, 나 그렇게까지 그렇게 안 해도 되는데. 근데 스페이스 바꿔도 헷갈리긴 한다. 진짜 어쩌란 말이냐? 저게 세다. 뭐? 아닌가? 저게 나가지 않았어? 아, 그랬어? 하나 나갔어? 그래. 키 관리 안 하고 있었어. 그냥 안 보고 있었어. 끌쩍. 근데 그 두 개가 다르는 공격이 있는 거면 있다고 듣긴 했지만 벌써부터 있는 거면 좀 잔인하네. 아 미친 진짜. 다시 할래. 날 죽여라. 쫄목한테 여기. 그러면 돈 안 받는 거 아니야? 왜? 돈 받을 수 있는 애가 죽은 거 아니야? 헐 진짜 미친 새끼 같다. 왜 그랬지? 100만 원 모았는데. 맞나? 그게 아니고 어쨌든 유령을 죽이면 받을 수 있는. 근데 네 말이 맞을 것 같아. 크게 잘못한 듯하네. 이씨. 망했잖아. 이런이잖아. 그냥 죽으면 안 되는. 아 진짜 죽이다 미친, 자니. 미친 세계관 진짜 싫어하냐? 이렇게 써면 더 어렵다. 됐어. 아니 난 이걸 마스터하고 이 뭐라고? 벤처라이크? 아무튼 이거에 메트로벤. 아무튼 신이 될 거야. 이렇게 써면 깨졌다는 거. 맞아. 실크선은 쉽지. 신이 될 거니까. 가보자고. 아 진짜 못 오는 게임. 왜 또 때려주고 있는 거야? 우리 피 바를 찾고 있는데 안 보이는 거. 없는 거 같아. 약간 그것처럼. 그래서 어어어. 그래서 메트로벤이. 그러네. 아 너무 길어. 왜 하필? 하지만 나 같은 돼지한테 돈 벌 기회를 주는 거지. 아 진심다 100만 원. 응? 나 맞은 거 맞니? 근데 믿을 수 없어. 믿고 싶지 않아. 저거 어떻게 피해? 더 앞으로 가볼까? 차라리. 때릴 때? 때리고 앞으로 빠지는 거야. 뒤로 빼지 말고. 그지 않아?
정신 똑바로 차려. 아유 외롭지만 게임 잘해. 진짜 내 말이 30분 지났어. 왜 이런 짓을 하고 있는 거지? 아씨. 그래도 가야 돼. 그럼 패턴을 파악해야 되기 때문이지. 이렇게. 어때? 마켓 되게 낫지 않아? 낮긴 한데 깰 수 있을까? 아니 근데 뒤로 빠지는 게 나은 것 같아, 그치? 안전하긴 뒤인 것 같아. 막히는 것 같아, 앞으로 가니까, 그치? 뭔가에 막히는데? 난 게임도 못하는데. 아니야. 그래도 가야 돼. 돈이 없기 때문이지. 그래도 좀 했었어. 맞아, 정말로. 아이씨. 한골 뛰는데. 길게 눌러야 되는데. 나 싸울 생각이 있긴 한 걸까? 생각은 있어. 기사에 자격을 열심히. 내 말이. 이걸 하시기로 한 이유가 뭔가요? 네? 동생이 꼭 해야 된다고 해서. 뭐 잘하지도 못하는데. 혹시 너무 마음이 꺾이면 얘기를 해주십시오. 아니, 나 저거 쓰는 게 할 거야. 정말 부끄러운 걸로. 아니야? 이거 말고 아까 큰 거. 아니야? 세도어의 조명 보스 같은 거 아니야? 그치, 그니까 못 쓰는 보스잖아. 이 정도는 뭐. 오래 먹겠다. 아니, 이게 아닌가 봐. 그래, 어떻게 하는 거지? 무슨 능력 보여야지. 아이씨, 이걸 물량에 뭘 가치가 있을까? 제 이름이 뭘까? 세 개 마을이야, 일단 여기는. 2차선 교차로를 지났어. 오케이. 나 근데 방금 한 방에 뛰어서 넘어왔다. 멈칫하지 않았어. 아니요. 고마워. 원래 없는 거 아니야? 이거 찾아주네. 많이 때렸어 이거는 진짜. 그냥 교차로지기 껍데기라는 거. 귀여워. 교차로지기 껍데기. 난 안 귀여운가 보네. 이게 단단하대. 많이 내야 진짜? 응. 그거는 괜찮아. 그런 거 같아. 저 칼 때리는 거랑 장판만 피하면 되는 거잖아. 그 왔다 갔다 하지 말고 진짜? 응. 앞뒤만 움직여서 앞뒤? 치고 빠지고 치고 빠지고 치고 빠지고 하다가 장판 나오게 뛰는 게 그렇게 하래? 헐, 어떻게 내 돈이 저 위에 올라가 버렸어. 그냥. 문제가 될까요? 아무튼 뭔 말인지 알겠지. 왕좌왕하지 말고 앞뒤로만 움직이면 피할 수 있는 거리가 나오나 봐. 아 진짜? 그 칼을? 치고 빠지고 치고 빠지고. 그리고 그러니까 일단 치고 이렇게 하고 장판 나라도 끼고 치고 빠지고 치고 빠지고 치고 빠지고 치고 빠지고 치고 빠지고 오! 치고! 오! 많이 했어! 근데 왜 안 죽는 거지? 간단한.
진짜 이거 간단하다고 했잖아. 아. 어? 이렇게 해서 머리 죽여야겠다. 나 이 상태로 못 갈 것 같고 이번엔 그냥 줄게? 아니? 돈 회수한다고 생각하고 하려고 갈게. 치고 빠지고 치고 빠지고 치고 빠지고 치고 빠지고 박서주네 이거. 아 잠깐 넉백 된다. 이번에는 돈을 좀 더 모았어. 그래. 잘 됐지? 어디다 쓰는데? 굿. 돈을 거의 해소했어. 자, 잠깐 피하고 지금까지 피하고 오. 아 장판이 씨발 연속으로 나오는구나. 장판 좀 봤어? 아니? 애벌레가 뒤로 피하면 장판이야. 애벌레라니? 저 딱지가 아, 껍데기? 안 쳤는데 뒤로 한 발짝 피하면 장판. 진짜? 못 봤는데. 아니 이렇게 사라지면 안 된다고요. 진짜 못하겠네. 너무 어색하네. 이단 점프가 비슷한. 이런 것도 해놨나? 모르겠어. 난 좀. 롱패랬어. 이걸 자꾸 들어가. 아. 오. 오. 오씨. 단판 몰라 이해했어. 예. 굿. 맞지? 예. 백만 원이 코앞에. 가 아니라? 100만 원이 코앞에 리얼로. 치고. 까지. 리드 3판? 아씨. 나 버렸지 근데. 진짜 많이 깠다. 그게 말 살줘야 땅이 있고. 어? 진짜 빠르다니까. 간다. 칩박 아씨. 엄청 멋지게. 오, 나도 이제 패턴을 좀 보게 되었어. 한 시간 안에 이걸 다 깨고 싶은 마음이 있어. 아니? 그럴 거라고.
지금 몇 뛰었지? 아, 내가 뭐? 제가 패턴에서 장판 피하면 그땐 때리지 말고 한 번 쉬어. 아니? 그래서 난 잘할 수 있어. 한 번 더 해볼게. 이렇게 쉬는 것도 잘해. 왜 근데? 왜냐면 패턴 피하느라고 장판 피하느라고 공중에 있다가 늦어졌는데 퇴근 시간 때문에. 얘는 이미 뒤돌고 있어서 피할 시간이고. 아니, 난 잘할 수 있어. 네. 이겨낼 거야. 그래 성장하지. 나 딱딱하게 기사하는 결정이야? 무슨 말이야? 이 게임 설정. 나이트니까 기사 아니야? 주인공이? 아, 그냥 제목을 대체하고 건데. 응. 그렇긴 하지. 난 기사 보내. 가보자고. 근데 반지하고 머리가 안 쓰는 깼어! 예! 무서워. 야, 나 죽이는 거 아니겠지? 응? 야, 몰라, 해봐줄게. 끝난 거야? 보내준 것 같은데? 끝난 거야? 그런가 봐. 이 방에 이벤트는 헐. 기 하나 더 주시라. 다시 사랑하진 않겠지. 이 밑에 들어갈까? 잘해. 예쁘다. 뭔가 할로우 나이트스러운 맵이다. 난 아프지만. 일로 가볼까? 응. 근데 나 진짜 피 없는데 어떡해? 저 밑에 뭔가 건물이 있어. 싸우지 말고 내려가거든. 못된 거 같은데 어떻게 올라갈 수 있나? 올라갈 수 있나? 어? 여기까지. 저거 아니야 저거? 저거? 보이네. 아, A 눌러. 에이? 쳤어. 아. 아. 그럼 이제 어떡해? 이제 다르게 방어 가자. 또 생각하면서 가볼까 이제지? 아까 일로 왔는 게 그치? 이쪽으로 왔고? 맞지? 저 모기를 잡아볼까? 그래. 모기가 온다. 안돼! 응? 어? 아, 뭐 이게 아니야. 이게 아니야. 또 이걸 안 된다고. 다시 나타났어. 아! 나 기사 맞냐고. 나 여기서 죽게 생겼어. 안 죽었네? 나 또 딸피야. 그냥 하도 되네. 아, 막 차지 않아도 되나? 그런가 봐. 어디 가볼래? 가볼게. 이걸 안 돼. 뭐가 말이 안 돼! 뭐가 말이 안 돼? 아, 이거 나 때릴 수 있네. 둘, 셋, 예. 아, 제발 멀어서 나타나면 좋겠다. 사람, 인간형이 된다 했어. 때릴 수 있는. 숨어 가나? 뭐지, 쫓아가는 건가? 이제 숨어야 되는 거 같잖아. 손단이. 저 건데기지. 왜? 이렇게? 왜냐면 응. 무섭게 생겼으니까. 뭐 하는 건데? 밖에 날 쳐다보지 않았는데? 이런 그냥 때리면 어떡하니? 오씨! 응? 지나쳤어. 네. 하지만 내가 걔를 죽였다는 사실은 변하지 않아. 무시하고 넘어가겠어. 진정해. 그냥 원래 봤으니까. 그 사람 사라지지 않았겠지? 아니. 그치? 내가 애벌레를 구한 건 사실이라고. 그냥 돈이 없어진 것뿐이잖아? 아니, 이번에 죽었다고 다시 본거 아니야? 그니까 내 말은 이게 리셋되는 게 돈이 리셋됐잖아. 아니, 있어. 지금 돈이 리셋된 상태긴 하잖아. 근데 그럼 애벌레 죽인 것도 리셋됐을까? 아니야? 확인할 방법이 있어. 가볼까 글로? 그럼? 찍고 영혼했던 대로 가서 돈무더기가 없어졌으면 쟤 아직 있잖아. 일단 내려가보자.
아니야, 나한테 죽였어. 경험이 중요한 거지. 아니야 일생 안될 어, 돈 모자기가 없어. 그렇구나. 너만 있으면 되는 거. 그럼 나 일로 왔어. 이렇게 못해. 말아. 정정당당하게 평생 싸우고. 게임을 주서 게임을. 아, 어. 좋아. 점점점. 나 왜 이러지? 이름을 다 잃었어. 그래, 이 사람. 그냥 빨리 가도 되는 거 같지? 얘도 좀 진짜? 어! 헐, 무슨 소리가 들려? 구해주는 거 없나 보다. 맞나 봐. 그러면? 저기 어떻게 가? 못갈 것 같은데? 아, 이게 뭐 사무실 같은 거. 저 위로 올라가야 되나? 한번 해볼까? 여기로 왔어. 어떻게 가야 되지? 손이 안 닿는데? 응? 다 때려 부숴봤어. 응? 이쪽에서 오는 게 아닌가 보지? 그런가 봐. 걔 뒤에서 구해줘. 그런가 봐. 그럼 일단 됐어. 그냥 거기 가는 건 알아야 돼. 그냥 먹었네. 파리 같은 애가. 난 다음에. 어머. 이제 가야지, 밑에 볼까? 근데 길을 어떻게 외워? 그럼 그러면 알려주겠어. 노래 소리 같아. 너 노래 불러? 어? 한지 화장실 이거? 그래 될 수 있어. 이어서 그래 될수 있어. 걔는 저 노래를 부르고 있어. 지도사님? 깜짝이다. 어. 한번 할래요? 네. 반바지. 잘해. 탭을 길게 눌러서 신성 정지의 전체식을 해볼 수 있습니다. Chocolate Carectis. 오, 나침반. 크게 말할 수 있어서 되고. 내가 어디 있는지를 모른다는 거구나. 손 이쯤에 있을까? 우리 집에 우리 여기 여기 이건 우리 여기? 하고 내려와서 안에가 어디 있을까? 다시 한번 해볼게. 깜짝이다. 안에. 안에를 만나야 되겠다. 이쪽에 길이 없었고. 집 밑에 길이 길이 한번 하면 되지. 아, 갈게요. 오, 가서 가시. 아, 가면 안 되는 거지. 같이 만들어서 난 여기까지. 네. 안녕. 네가 좋아.